గోకులం జ్యువెలర్స్ 20,000కు మించి కొనుగోలుకి గోల్డ్ కాయిన్, డైమండ్స్ కి 5,000 ఆఫర్, ఎలక్ట్రిక్ బైక్ గెలుపొందే గొప్ప అవకాశం. అందరికీ నమస్కారం. మన ఆయుర్వేదం ప్రోగ్రామ్కి అందరికీ స్వాగతం. ఈరోజు మనతో ఒక స్పెషల్ గెస్ట్ ఉన్నారు. 9 తరాలుగా వాళ్ళ కుటుంబం అంతా కూడా మూలికా వైద్యంలోనే ఉన్నారు. సో ఈ 30 ఏళ్ల అనుభవాన్ని మొత్తాన్ని కూడబెట్టేసి మన వ్యూవర్స్ కోసం ఎలాంటి ఆరోగ్య సమస్యలైనా చాలా లోతుగా ఆలోచించి ఒక పరిష్కారం అయితే చెప్తా అంటున్నారు. ఆయన ఎవరో కాదు, ఎస్కే రసూల్ గారు ఈరోజు మనతో స్టూడియోలో ఉన్నారు. ఈరోజు మంచి చిట్కాలు ఇంట్లో మనం తయారు చేసుకుని మనకి హెల్త్ ఇష్యూస్ ఎలాంటివి ఉన్నా కానీ చిటికలో తగ్గించుకునే మార్గాలు ఏంటో తెలుసుకుందాం. నమస్తే అండి. నమస్తే అమ్మా. ఎలా ఉన్నారు? బాగున్నా. కొన్ని కేసెస్లో గురక పెడుతూ ఉంటారు కదా కొంతమంది. అబ్బాయి అంటే మగవాళ్ళలో ఉంటుంది, ఆడవాళ్ళలో ఉంటుంది సమస్య. కాస్త మగవాళ్ళు ఆడవాళ్ళతో కంపేర్ చేస్తే ఎక్కువగా ఉంటుందని చెప్పి కొంచెం కాస్త మనం ఇంకా డీప్గా మాట్లాడుకుంటే ఈ గురక వల్లనే డివోర్స్ తీసుకునే వరకు వెళ్ళారు అంటే అది పెద్ద అతిశయోక్తి కదా. కొన్ని కేసెస్ కూడా ఎస్ మనం చూసాము. ఈ గురక అనేది ఎందుకు వస్తుంది? ఇప్పుడు ల్యాక్ ఆఫ్ స్లీప్ వల్ల వస్తుందా, లేకపోతే వాళ్ళ ఫుడ్ హ్యాబిట్స్ కానీ వాళ్ళ జీవనశైలి వల్ల వస్తుందా? తగ్గాలంటే ఏం చేయాలి? చక్కటి ప్రశ్న అడిగారు. ఇక్కడ ఈ బాడీ మెకానిజం అంటే ఈ బాడీ మెకానిజం గురించి మనం మాట్లాడితే కింద బొటనవేలు నుంచి బొడ్డు వరకు వాతమని, అక్కడి నుంచి ఈ కంఠం విశుద్ధ చక్రం వరకు పిత్తమని, అక్కడి నుంచి బ్రహ్మరంధ్రం వరకు కఫమని మహర్షులు దీన్ని బ్యాలెన్స్ చేశారు. ఇక్కడ గొరక వస్తుంది. దీనికి కారణం ఈ గొరక వచ్చే వాళ్ళు సన్నగా ఉండరు, లావుగానే ఉంటారు. సన్నగా ఉన్న వారిలో ఇంతవరకు నా అనుభవంగా లేదు, ఈ సమస్య రాలేదు. అంటే ఇక్కడ పిత్తం కఫములే చేరింది. ఎప్పుడు పిత్తం కఫంలో చేరతానే శరీరం స్థూల శరీరం వాళ్ళ కింద కూడా కూర్చొని భోజనం చేయలేరు, గొరక వస్తానే ఉంటుంది. మామూలు డిస్టర్బెన్స్ కాదు, కొన్ని విడాకులు సమస్యలు కూడా నా దగ్గర పరిష్కారం అయిపోయినాయి. వీటికి అద్భుతమైన ₹1 ఖర్చు కాకుండా రెమెడీలు మహర్షుల గ్రంథాలు లక్షల సంవత్సరాల కింద రాశారు. చూడండి, ఇంటి ముందు తొలి చెట్టు ఉంటుంది, తెల్లారితో లేసి ఆడవాళ్ళు తలస్నానం చేసి ఆ చెట్టు చుట్టూ ప్రదర్శన చేస్తూ ఉంటారు. ఇది ఒక రకంగా భక్తి, ఒక రకంగా సైన్స్. ఎస్. ఇక మనిషి చస్తూ ఉంటాడు, ఇంకా ఫైనల్ నెక్ ఆఫ్ మూమెంట్ అంతా చుట్టుకుంటారు వాడికి. అప్పుడు ఏం చేస్తారు, వానికి ఆ గొరక వస్తూ ఉంటుంది. ఇంకా చావు రాక ప్రాణం రాక అటువంటి ఏం చేస్తారు, తులసి తీర్థం అలా పోస్తానే. అంటే ఏమి ఇక్కడ గొరక ఆపడానికి తులసి మహాతల్లి అద్భుతం, రహస్యమూలిక, స్వర్గమూలిక, అమృతతుల్యం. అందుకే ప్రతి గడప ఆపోజిట్లో పెట్టి నన్ను గమనించండి, నన్ను సేవించండి, నా చుట్టూ తిరిగితే మీకు వచ్చింది ఏమి లేదు, మోకాళ్ళ నొప్పులు పోతాయంటే నన్ను సేవిస్తే ఆరోగ్యం. అటువంటి సమయం మనం ఏం చేయాలా, ఒక్క పిటికిడు ఆకుని, ఒక్క పిటికిడు తులసి ఆకుని తీసుకొని ఒక గిన్నెలో అలా వేసి ప్లేట్ మూసి 10 నిమిషాలు మరగనివ్వాలి. మరిగిన తర్వాత వడపోసుకొని ఈ యొక్క తులసి కషాయాన్ని మీ ఇంట్లో ఉంటే బెల్లం వేసుకోవచ్చు, లేకుంటే ఏది అవసరం లేదు. అది కషాయం 1/2 కప్పు రోజు తాగడం అలవాటు చేసామా మీకు నెబ్రేజర్లు పెట్టే ప్రాబ్లం కూడా ఉండదు. కొందరు ఎన్హేలర్లు కొట్టుకుంటూ ఉంటారు, ఆస్మా, పిల్లి కూతలు, గొరకలు, ఎన్నో సమస్యలు. రాత్రి అయితే ఇట్లా పట్టేసుకుంటూ ఉంటుంది, తిన్న అన్నం అరగదు, కఫ సమస్యలు, గొంతు సరిగ్గా ఉండదు. అలా వాడామా కంఠం గాంభీర్యంగా ఉంటుంది, వాయిస్ అలా డెప్త్గా ఉంటుంది. మనం ఏం చేస్తున్నాం, ఇక్కడ తులసి తీర్థాన్ని సేవిస్తున్నాం. వెరీ సింపుల్. ఓకే, ఎవ్వరు కూడా అంతే. ఒకవేళ మీకు డైలీ పచ్చి తులసి దొరకదు, ఆ తులసి ఆకుని ఎండబెట్టుకోండి, పౌడర్ చేయండి. ప్రతిరోజు 3 ఏళ్ళకు వచ్చే పరిమాణంలో మంచి నెయ్యిలో కలిపి సప్పరించండి. నెయ్యిలో సప్పరిస్తే వేడితో వచ్చే సమస్యలు, అంటే ఇట్లా వేడి శ్లేషం 2 కలిసి ఉంటాయి. ఈ సమస్య నెయ్యి తులసితో పోతుంది. ఒకవేళ వేడి లేకుండా కఫం, ఇక్కడ పిత్తం, ఇక్కడ కఫం పిత్తంలో చేరినప్పుడు, లేదా పిత్తం కఫంలో చేరినప్పుడు తేనె అనుపానంగా సేవనం అద్భుతం. ఇక తేనె లేదు, ఈ కషాయాన్ని చేశాము, కాస్త బెల్లం వేయండి, ఆ బెల్లం అలా కలిపి
దాని ఛాయ్కి బదులుగా దీన్ని తీసుకోండి. ఈరోజు ఛాయ్ అండి 1835లో వచ్చింది ఈ ఛాయ్. అప్పుడు ఛాయ్ లేదు మనకి, అన్ని కషాయాలే. శొంఠి కషాయం అని, తులసి కషాయం అని, కరివేపాకు కషాయం అని, ఇవన్నీ కషాయాలే. ఆరోగ్యం బాగుంటుంది. మనం అలవాటు చేసుకుంటే ఎంతో శరీరానికి అద్భుతమైన రెమెడీ, శక్తి. తులసి తీర్థమే, దీనికి మించిన ఔషధం లేదు. ఓకే, బెస్ట్ క్వాలిటీ. సో ఏదైనా మెడిసిన్ పరంగా తీసుకోవాలి అనుకుంటే ఆయుర్వేదంలో ఎలాంటి మెడిసిన్స్ ఉన్నాయి? గురక తగ్గడానికి, శ్లేష్మం పోవడానికి, వీటన్నిటికీ కూడా ఉన్నాయి. తులసి చూర్ణం, శొంఠిని చేర్చి, అంటే ఎండిన అల్లాన్ని శొంఠి అంటారు. ఈ రెండు చేర్చి 3 ఏళ్ళకు వచ్చే పరిమాణంలో తేనె కలిపి సప్పరించి అలవాటు చేసుకోవచ్చు. లేదా శొంఠి 100 గ్రాములు, శొంఠి చూర్ణం 100 గ్రాములు, తులసి చూర్ణం 100 గ్రాములు, ఇవి కలిపి బెల్లం వేసి బాగా నూరుకోవాలి. అంటే కలవాల్లో నూరాలి, లేదు మిక్సీ ఉంది కదా, లేదా రోట్లోను, అలా అంత హల్వా మాదిరి అవుతుంది. దీన్ని తీసి మనం ఏం చేయాలో ఒక గాజు కంటైనర్లో భద్రపరుచుకొని రోజు చింతగింజ పరిమాణంలో నిద్రపోయే ముందరగా అలా సప్పరించామా, కంఠంలో వచ్చే లాలాజనాన్ని, విశుద్ధ చక్రాన్ని తిప్పే ధైర్యం కూడా ఈ తులసి మాతకు ఉంది. ఈ విశుద్ధ చక్రం ఆగితే నేను థైరాయిడ్ వస్తూ ఉండేది. ఇప్పుడు షట్చక్రాలు చెప్పారు వీరబ్రహ్మం గారు, మొత్తం కాళ్ళు బొటన వేలు నుంచి బ్రహ్మరంధ్రం షట్చక్రాలు చెప్పారు కదండి. అందులో ఈ విశుద్ధ చక్రం ప్రాబ్లం వస్తేనే థైరాయిడ్ రావడం, ఈ గురక రావడం. ఎప్పుడైతే ఈ కఫం వచ్చి పిత్తంలో చేరుతుందో ఊపిరితిత్తుల సమస్య స్టార్ట్ అవుతుంది. అప్పుడే గురక రావడం, ఆ పిల్లి కూతలు అనడం, ఆస్మా, ఇన్హేలర్లు, దీనికి అందరి ఒకే బాణమే తులసి శొంఠి. నాకు ఒక చిన్న సందేహం అండి. ఇప్పుడంటే ఫ్రిడ్జ్లో వచ్చాయి, ఏదైనా మనం లిక్విడ్ రూపంలో చేసుకున్నప్పుడు ఫ్రిడ్జ్లో పెట్టుకొని వాడుకుంటున్నాము. ఇంతకుముందు మనం అట్లా ఏదైనా వాటర్తో కలిపి చూర్ణాలు చేసినప్పుడు దాన్ని ఎట్లా ప్రిజర్వ్ చేసేవారు? ఉట్టిలో పెడుతుండ్రి. ఎందులో? ఉట్టిలోనా? ఆ తాళ్లతో చేసి ఆ ఉట్టిలో పెడుతుంది. లేకుండా కుండ మీద కుండలని దొందులు అంటా ఉంటారు దాన్ని. పెద్ద కుండ, చిన్న కుండ, చిన్న కుండ, అందులో పెడతా ఉంటాయి. ధాన్యం అంతా అందులో నిలవ. సంచులు కానీ లేవు కదా ఆ రోజుల్లో, సంచులు దుప్పట్లు లేవు కదా, అన్నీ అందులోనే స్టోర్ చేస్తూ ఉంటాయి. అందులో పెట్టండి, ఏం కాదు. ఇప్పుడు ఏదన్నా మనం చేసుకున్నది కూడా ఒక 2-3 నెలలు ఉండాలన్నా కానీ అలా పెట్టుకుంటే పెట్టుకోవచ్చు. ఓకే, అసలు ఇక్కడ ఏం చెప్తున్నారు? ఇప్పుడు ఉదాహరణకి మాంసం తింటున్నారు, తిని ఉదయం తెచ్చింది రాత్రికి అయిపోవాలా, మళ్ళీ రాత్రి ఫ్రిడ్జ్లో పెట్టి ఉదయాన్నే పొరోటాలు వేసి పూలు ఎందుకు ఇంత దరిద్రం? ఆ పూట కాబట్టి తెచ్చుకొని తినేసేయండి, అది ఇక్కడ వరేసేయండి. ప్రవర్తలు చెప్పారు, ఎంతోమంది దేవతలు వచ్చారు ఈ భూమిపైన, ఎవ్వరే కానీ సద్ది తినింది లేదు. ఒక అన్నం ఒకటి సద్ది తినాలా. ఇప్పుడు బక్కగా ఉన్నవారు కాస్త సద్యానం తినండి, లావు అయిపోతారు, ఒళ్ళు పట్టేస్తారు. ఇప్పుడు లావు ఉన్నవారు పెరుగు తినకూడదు, ఇంకా లావు అయిపోతారు. రాత్రులు పెరుగు ఆపాలా. ఈ గొరక సమస్యలన్నీ దూరం కావాలంటే రాత్రిలో పెరుగు మజ్జిగ తినేది ఆపాలా. మధ్యాహ్నం తినచ్చు, మధ్యాహ్నం తినండి, ఉదయం తినండి. ఉదయం పెరుగన్నం తిని పండుకున్నామంటే 3 నెలలు తిన్నారంటే మంచి లావు అయిపోతారు. నా అనుభవం, చాలా మంది పక్కగా వస్తారు అమ్మాయిలు, గురుగారు అమ్మాయికి పెళ్లి చేయాలి, ఇంట్లో పక్కగా అయిపోయింది, ఏదైనా మంది ఇవ్వండి. ఏ మంది? పెరిగేసి అన్నం పెట్టమ్మా రోజు, అదే అంతే పెట్టండి. నెల తర్వాత తూకం వేసి 2 కేజీలు పెరిగి ఉంటుంది అమ్మాయి. చూసారా ఎన్ని అద్భుతమైన రహస్యాలు మన వంటింట్లో దాగి ఉన్నాయి. అవి చేసుకోక కదా ఈరోజు మనం హాస్పిటల్ చుట్టూ లక్షలు ఖర్చు పెట్టి, ఈరోజు అమెరికాలో సద్దన్నం ఇండియాలో 300 రూపాయలు ఒక ప్లేట్, అమెరికాలో పెడుతున్నారు. ఇప్పుడు పాపులర్ అయిపోయింది. మనం ఎప్పటి నుంచో తిన్న సద్దన్నం ఇప్పుడు అక్కడ ఫేమస్. సద్దన్నం తింటే ఎంతో ఫర్మెంటెడ్ రైస్ అని. సద్దన్నం తినేవానికి జన్మలో క్యాన్సర్ కానీ అల్సర్ కానీ రాదు. మేమంతా పల్లెటూరు వాళ్ళమే కదా, ఉదయం లేకపోతే టిఫిన్ తింటాం, మేము సద్దన్నమే తింటాం, రాత్రి భోజనం చేస్తాం, పొలాలకి వెళ్తాం. అందరూ ఆరోగ్యంగా ఉండాలి కదా. నేను ఈ ఛానల్ ద్వారా నా రెమెడీలు ప్రతి ఒక్కటి డోర్కి నేను ఇలా పంపుతుండేది. ఆచరించండి, ఆచరణలో తీసుకోండి. ఇదే మన భారతీయ ఆయుర్వేదం. నిజంగా మీరు ఎవరైనా కానీ శ్లేష్మం గురించి కానీ ఈ గురక సమస్యలు కనుక ఎదుర్కొంటున్నట్టయితే డాక్టర్ గారు చెప్పిన ఈ చిన్న చిట్కాలను ఫాలో అవ్వండి. మీకు ఎలా పనిచేస్తుందో కామెంట్ చేయండి. ఇంకా కూడా సమస్య ఉంటే అది కూడా కామెంట్స్ రూపంలో తెలియజేయండి. దానికి కూడా ఏంటి విరుగుడు, కొంతమంది కొన్ని పడవు కాబట్టి ఇంకా ఏమైనా చిట్కాలు ఉన్నాయో మళ్ళీ వీడియో చేసే ప్రయత్నం అయితే చేద్దాం. థ్యాంక్ యూ సార్. నమస్తే అండి.